ফটো মারতা, অইলে মানে সেলফি, তারারে কিতা কইবা থুড়া জানাও না। একটা আছইন না নি ইয়ং বয়সী, ইতা সারা রাইত, সারা দিন খাওয়া দাওয়া নাই, ইতা দুমা দুম খালি guitar, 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 টাক, টাক, টাক। ইতারে কিতা কইবা? তারা মানে সেলফি মারিয়াও লেখিয়া পাঠাই যায়, "শুভ সকাল, শুভ রাত্রি।" Hello guys, welcome to H Vlog। কিতা খবর সারা আছইন বলে, আইজকে আমি আমার বুয়াইর লগে, বুঝছো না নি? বুয়াইরে জিকার করমু, আফারে জিকার করমু, বুঝছো না নি? বারে জিকার করমু। যেন ভাই জন ভিভো কোম্পানির তরফ থাকি, তে ভিভো কোম্পানিয়ে 25, Vivo V25 Pro যেগু mobile launch করছে, অগুর বিষয়ে জানবার লাগি চেষ্টা করমু। তে যেরায় মানে মোবাইল লইবার আগ্রহী, মানে যেরায় চাও, মানে উড়াইতে খালি mobile, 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 camera, selfie, এরার লাগি একদম খাস মোবাইল এগু। কিতা লাগি ইন্ডিয়াত বর্তমানে এগু লঞ্চ অইবো। আর আমি মানে বুয়াইরে জিকার করার লাগি চেষ্টা করমু, যেন বুয়াইয়ে অউ বিষয়ে কিতা কইন, যেন মোবাইলর বিষয়ে। তে খাস করি এগু আপনাইনতর লাগি একদম স্পেশাল মানে ভিডিও। কিতা লাগি আমি জানি আমার যেরা দর্শক, যেরা রাইজ, যেরা আবাম আছইন, এরা চাইন এই যে কুন সময় কুন ইনফরমেশন দিতরা, কিতা আর না আর মানে দে আর চলো ভিডিওটা স্টার্ট করা যাক। তে বুয়াই, এখন বর্তমানে আপনারে জিকার করি, আপনারা তো ভিভো কোম্পানির মানুষ, আপনে কিতা কইবা Vivo V25 Pro যেগু 5G mobile launch অইছে, এগুর বিষয়ে কিতা কইবা? Vivo V25 Pro আপনারা সবাই জানেনই, লঞ্চ হয়েছে ইতিমধ্যে। আপনারা কিনতে পারবেন 25 তারিখ থেকে এই ফোনটা। স্টোরে আপনার অ্যাভেলেবল, এখানে এসে মোবাইল হাউসে কিনতে পারবেন। আপনারা সবাই জানেন ভিভো V25 সিরিজটা colour changing phone হয়, যেখানে আপনার ব্যাক প্যানেলটা চেঞ্জ হয়। আচ্ছা, অউ যে যেগু কালার চেঞ্জ অয় যে কইলা, এগু কিলা মানে কয়টা, মোবাইল এগু কয়টা কালার আছে, ওটা জানবার লাগি। কালার কয়টা? কালার আপনাদের দুইটা অ্যাভেলেবল আছে, একটা ব্ল্যাক আছে আর একটা সেইলিং ব্লু। আর যেটা সেইলিং তে মানে কালার মানে দুইটা? হ্যাঁ, কালার দুইটা আছে, একটা ব্ল্যাক আর একটা হলো সেইলিং ব্লু। যেটা সেইলিং ব্লু কালারটা, ওটাতে colour changing option আছে। আপনারা যদি রৌদ্রোজ্জ্বল ফোনটা যদি 2 মিনিটের জন্য রাখতে থাকেন, তাহলে নিজে নিজে ওটার কালার চেঞ্জ হয়ে যায় ফোনটার। আপনারা পিছনে যে কোনো জিনিসটা রাখতে থাকেন, ওটার শেপটার কালারটা নিয়ে আনে ফোনে। আর Vivo V23 Pro, এর থাকি 25 Pro বালা নি? হ্যাঁ। এগুর ফিউচার কিলা মানে? হ্যাঁ, Vivo V25 Pro Vivo V23 থেকে অনেক বেশি ফিচার্স নিয়ে আসে, অনেক বেশি ভালো ক্যামেরা নিয়ে আসে, র‍্যাম ভালো, স্টোরেজ ভালো, তারপরে কালার চেঞ্জিং যেটা আগে যেটা ছিল, আগে যদি 2 মিনিট লাগতো, এখন 1 মিনিটে কালার চেঞ্জ হয়ে যায়। আগে গোল্ড অপশন ছিল, এবার ব্লু কালার অপশনও colour changing option. আচ্ছা, এখন মানে আমরার রাইজরে তো আমি আমার বুয়াই থাকি জানাইলাম। এখন বুয়াই, আমরার ইটা মানে ফুড়িন আছে, বুঝছো না নি? ফুড়িনতে বালা বালা মোবাইল লাগে, ফটো মারতা, অইলে মানে সেলফি, তারারে কিতা কইবা থুড়া জানাও না। সেলফির জন্য এটা বহুত ভালো ফোন। সেলফির জন্য যারা সেলফি তুলা বিরাট ভালো পায়, ওদের জন্য এই ফোনটা সবের থেকে বেস্ট হয়, বেস্ট ক্যামেরা। মানে সেলফি মারিয়াও লেখিয়া পাঠাই যায়, "শুভ সকাল, শুভ রাত্রি।" ওলা যেন ভিডিও যে ফটো মারো, এগু মানে ম্যাডামে যে কইয়া দিছইন এখন বর্তমানে, ফিল্টার কেমন বললে? ইনবিল্ট ফিল্টার আছে, ইনবিল্ট অনেকগুলো অ্যানিমেশন আছে, নিজে এখান থেকে এডিট করার জন্য আলাদা কোনো অ্যাপ ডাউনলোড করতে লাগে না। এখন মানে এক পার্টি এখন পাবজি খেলাইন, আরো কিতা কিতা আছে না নি? ইটা খেলাইবার লাগি মোবাইল পুরো perfect phone, PUBG খেলা। মানে আমরা একটা আছইন না নি ইয়ং বয়সী, ইতা সারা রাইত, সারা দিন খাওয়া দাওয়া নাই, ইতা দুমা দুম খালি guitar, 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 টাক, টাক, টাক। ইতারে কিতা কইবা? তারার লাগি মানে মোবাইলটা বালা নি? একদম ভালো। যারা পাবজি খেলে, সারাদিন পাবজি খেলে, এটা সারাদিন আপনি খেলতে কোনো হিটিং প্রবলেম নাই, সারাদিন ধরে পাবজি। কিন্তু তার জন্য এরকম না যে সবসময় পাবজি খেলতে লাগবে। এখন ধরিলাও মানে মোবাইল লইবা লাগি পয়সা নাই, এখন এগু কত টাকার মাঝে মোবাইল এগু? এমনে তাইন বুঝরা নি ইটা? মোবাইল যদি নেওয়ার পয়সা নাই, এখানে ইএমআই অপশন আছে, আপনারা এই মোবাইলর রেট কত? রেট কত? মোবাইল দুটা রেঞ্জ আছে, একটা হলো 35,999, আরেকটা হলো 38,999। দুটা রেঞ্জের ফোন আছে। 35,999-এ আপনার 8 জিবি র‍্যামের ফোনটা আছে, আর 38,000-এরটার মধ্যে 12 জিবি র‍্যাম পাবেন। মানে এগুত সেলফি মারো, ভিডিও করো, আর যারা ইউটিউবার আছইন, ইউটিউবার, ফেসবুকার, এরারে কিতা কইবা? মানে সুন্দর করি কোয়ালিটি লাগে, খালি কোয়ালিটি ভিডিওর ক্যামেরা স্যামেরা ইতা লাগে না তো। Vivo V25 Pro যেগু আইছে, এগু মানে ইটা camera fail, ultra আছে, আরো কিতা কিতা ক্যামেরা তিনটা না চাইরটা, বুঝছো নি? খালি দুমা উড়িবো। এরারে যারা ইউটিউব বানাইন, ফেসবুক বানাইন, তারারে কিতা কইবা যেন ভিডিও লাগে? এর জন্য ভিডিও বানায়, ওদের আলাদা করে ডিএসএলআর নিয়ে ঘুরতে লাগে না। হ্যাঁ। ওরা এই ফোনটা নিয়ে যেতে পারে, এখানে 4K video ওরা শুট করতে পারবে এই ফোনটা দিয়ে। ওদের জন্য আলাদা করে একটা ক্যামেরা একটা বয়ে নিয়ে যেতে লাগবে না, এই ফোনটা নিয়ে গেলে ওদের জন্য যথেষ্ট একটা ভিডিও করার জন্য। আচ্ছা, এখন বর্তমানে তো আমি সারা আপনাইনতরে ইনফরমেশন দিলাম, আমিও মাতিলাম। বেশ বছর সময়। আপনার নাম কিতা? চন্দ্রিমা দত্ত। চন্দ্রিমা দত্ত। দি বুয়াই, আফা, ধন্যবাদ আপনারে অতখান মানে জানকারি দেওয়ার কারণে। আর আশা করি আপনাইনতর ভিডিওগু ভালা লাগবো। আমার যারা ভিডিও দেখরা, এরা কউন এই ব্লগে তোরা সাবস্ক্রাইব করো, প্লিজ এই ব্লগটা যাতে সাবস্ক্রাইব করে, সবাই লাইক করে ভিডিওটারে, আরো ভিডিও যাতে দেখে, তাহলে আরো ভালো ভালো content in future আমি ভিভোর জন্য যাতে আরো ভালো ভালো content. Thank you so much. মাছ বহুত বহুত শুকরিয়া আপনে অতখান সময় দেওয়ার কারণে। আর রাইজ, আশা করি অউ যে S A mobile house যেগু দেখরা আপনাইনতে, অউ দেখো S A mobile house, ই S A mobile হাউসো আপনাইনতর যদি টেকা থাকেও না, না নি, তে কিছু টেকা দিয়া বাদ বাকি সারা এমআই করিয়া নিতে পারবায়। আর আশা করি আপনাইনতর সারা ভিডিওগু ভালা লাগবো। আর অউ দেখো সারা, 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 অউ দেখো ব্যাগ এগু আইছে, বুঝছো না নি? অউ দেখো, অউ দেখো, অউ দেখো। ব্যাগ বেড়ান, bag, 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 অউ দেখো। আর আশা করি সারা ভিডিওগু ভালা লাগবো। যোন ফেসবুকো দেখরা ফলো করলে, ইউটিউবো দেখলে সাবস্ক্রাইব করলে। আর বেশ বেশ করি শেয়ার মারিও, যারায় মোবাইল লইতা এরা পর্যন্ত। আসসালামু আলাইকুম, জয় আই অসম, বাই বাই।